সালামু আলাইকুম, কি অবস্থা সবার? আজকে আইছি সিলেট, ইনডোরো ম্যাচ আছে খেলাত, আর রাইট now আছি কদমতলি পয়েন্টো। কদমতলি থাকি যাইমু তালতলাত, সাইকেলর একটা কাজ আছে, দেন কাজ সারিয়া যাইমু জিন্দাবাজার পয়েন্টো, অনো গিয়া একটা কাজ আছে। আর আজকে সাইকেল লইয়া আইছি, কজ ট্রাফিক আছিল না, আন্দোলন পরে তো পুলিশ আর বইছে অইছে না, অখন নয়া করি বইবো তারা, বর্তমানে না, এর লাগি আইছি। আর রাইট now আইছি কিং ব্রিজো, ঐতিহ্যবাহী ব্রিজ যেটা আছে সিলেটর, ওটাত আইছি। আর এটা রিপেয়ারিং করার বাদে তারা একটা কাজ করছে, খুব ভালা একটা কাজ। ও সিএনজি কিবা অন্যান্য কোনো গাড়ি চলাচল বন্ধ করিলাইছে, অনলি মানুষ চলাচল করবা আর cycle, motor cycle চলাচল করবো। তো অখন দেখিয়ার ইনো বেশিও মানুষ চলাচল করের মোটর সাইকেল থাকি, মানুষ আটিয়া চলাচল করের, বাইক খুব কম চলাচল করের। আর কয়দিন আগে অনো একটা অ্যাক্সিডেন্ট অইছিল, আমি আছলাম সামনে, একটা বাইকে আর একটা বাইকরে মারিছে। তো ওই দেখো সার্কিট হাউস সিলেটর, খুব সুন্দর লাগে এটা দেখতে। আর ব্রিজ থাকি লামা বাদে পয়েন্ট আইলাম, পয়েন্ট থাকি যাইমু তালতলাত, একটা মোটর সাইকেলর ও মডিফাইড শোরুমো যাইমু। দেন আমরা যাইমু জিন্দাবাজার পয়েন্টো গিয়া একটা প্যান্ট চেঞ্জ করমু। তো সবটা কাজ শেষ করিয়া on line up অইলাম, ইনডোরো আইছি, আইয়া পিকচার তুলতাম, লাইন আপ অইছি। তো কইয়ার তারে বাদ দিলা অইছে, দেন একটু প্র্যাকটিস করলাম, ওয়ার্ম আপ করলাম, করিয়া একটু পরে ম্যাচ আরম্ভ অইবো। তো কত সুন্দর স্কিল করলাম আমি, পারি মোটামুটি ভালা স্কিল, বাট অখন খেলাত নাই, অনেক দিন অই গেছে, প্রায় 1 ইয়ার অই গেছে খেলাত নাই, বর্তমানে আছে। তো ম্যাচ স্টার্ট অইলো, স্টার্ট অওয়ার বাদে ম্যাচ আছিল আমার ফ্রেন্ড সাইফুর, তারার লগে, আর লগে আছিল আমার নানাবাড়ির সৌভাগ্যি, তারার লগে খেলাইমু। দেন আরেকটা ম্যাচ আছে আমরা 8টা, 9টা থাকি 10টাত ব্রাজিলে আর আর্জেন্টিনায়, নানাবাড়ির সৌভাগ্যি ব্রাজিল আর আর্জেন্টিনায়। তো খেলা আরম্ভ অইছে, লেট অই গেছে প্রায় 15 মিনিট, 15ত আরম্ভ অইছে। অইতো আছিল 7টাত, অইছে 7টা 15ত, কজ সাইফুরতা দুই তিনটা প্লেয়ার আইতে মিস্টেক করছইন, একটু লেট করিলছইন। এরলাগি খেলাটাও স্টার্ট অইতে লেট। আর খেলাটা ড্র অই গেছিল ই ম্যাচ, কজ তিনটা তিনটা গোল অইছে। ফার্স্টে তারা ইলাইছে দুইটা, দেন আমরা একটা দিছি।